살아가면서 필요한 주문 1. 상대의 걷잡을 수 없는 화를 가라앉히는 주문 미안해요 2. 겸손한 인격의 탑을 쌓는 주문 고마워 3. 상대의 어깨를 으쓱하게 하는 주문 잘했어 4. 화해와 평화를 부르는 주문 내가 잘못했어 5. 존재감을 쑥쑥 키워주는 주문 당신이 최고야 6. 상대의 기분을 업 시키는 주문 오늘 아주 멋져 보여 7. 더 나은 결과를 이끌어내는 주문 내 생각은 어때 8. 든든한 위로의 주문 내가 뭐 도울 일 없어 9. 상대의 자신감을 하늘로 치솟게 하는 주문 어떻게 그런 생각을 다했어 10. 열정을 샘솟게 하는 주문 나이는 숫자에 불과해 11. 상대의 능력을 200% 이끌어내는 주문 당신을 믿어 12. 점처럼 작아지는 용기를 크게 키우는 주문 넌 할 수 있어 13. 부적보다 큰 힘이 되는 주문 널 위해 기도할게 14. 충고보다 휴가적인 공감의 주문 잘 되지 않을 때도 있어 15. 돈 한 푼 들이지 않고 호감을 사는 주문 당신과 함께 있으면 기분이 좋아 16. 자녀의 앞날을 빛나게 하는 주문 내가 참 자랑스러워 17. 반복되는 일상에 새로운 희망을 선사하는 주문 첫 마음으로 살아가자 18. 환상의 짝꿍을 얻을 수 있는 주문 우리는 천생연분이야 19. 다시 일어설 수 있는 힘을 주는 주문 괜찮아 잘 될 거야 20. 상대의 가슴을 설레게 하는 주문 보고 싶었어 21. 배우자에게 사는 보람을 주는 주문 난 당신밖에 없어 22. 상대를 특별한 사람으로 만들어주는 주문 역시 넌 달라 23. 상대의 지친 마음을 어루만져 주는 주문 그동안 고생 많았어 24. 백번, 천번, 만번을 들어도 기분 좋은 말 주문 친구야 사랑해 다음 영상에서 만나요.